ముందుగా మిత్రులందరికీ జై భీమ్లు, జై తెలంగాణ, జై భారత్ తెలియజేసుకుంటూ ఈరోజు కోట్లాది భారతీయులకు స్ఫూర్తి మరాఠా యోధుడు, భారతమాత ముద్దుబిడ్డ శ్రీ ఛత్రపతి శివాజీ మహారాజ్ జయంతి సందర్భంగా వారిని స్మరించుకుంటూ వారికి ఇవే మా ఘన నివాళులు. మరి అదేవిధంగా 1870లో మొట్టమొదటిసారిగా శివాజీ మహారాజ్ జయంతి ఉత్సవాలు జరిపించిన మహనీయుడు శ్రీ మహాత్మా జ్యోతిరావు పూలే గారిని స్మరించుకుంటూ నేను మీ బక్క నరేంద్ర. జై భీమ్, జై తెలంగాణ, జై భారత్, జ్ఞానం వర్ధిల్లునుగాక. జై ఛత్రపతి శివాజీ మహారాజ్కి. నమో బుద్ధాయ. మిత్రులందరికీ